పెద్ద అడవిలో ఒక సింహం రాజుగా ఉండేది. దాన్ని చూస్తే అడవి జంతువులు గౌరవంగా స్వాగతం చెప్పేవి. అదే అడవిలో ఒక చిన్న కుందేలు ఉండేది. సింహం, కుందేలు చాలా మంచి స్నేహితులు. కుందేలు చాలా తెలివైనది. సింహం బలంతో, కుందేలు తెలివితో కలిసి అడవిని కాపాడేవారు. అదే అడవిలో ఒక నక్క ఉండేది. ఎప్పుడూ సులభమైన వేట కోసం తిరిగే ఆ నక్క కుందేలు, సింహం స్నేహం చూసి చాలా అసూయగా ఉండేది. కుందేలు స్థానంలో నేనుంటే వేట సులభంగా నాకు దొరుకుతుంది అని నక్క ఆలోచించి ఒక చెడు పథకం వేసింది. నక్క సింహం దగ్గరికి వెళ్ళి, మహారాజా, కుందేలు మీ గురించి చెడుగా చెబుతోంది. సింహం బలం తగ్గింది, నేను రాజవుతాను అని అంటోంది. నమ్మకం లేకపోతే అడవి పంది చెబుతుంది అని అబద్ధం చెప్పింది. అవును మహారాజా, కుందేలు మీ గురించి చెడుగా చెబుతుంది. ఆ మాట విన్న సింహం కోపంతో సింహం కోపంగా గర్జించింది, కుందేలుని తీసుకురండి. కుందేలు వచ్చింది. సింహం అడిగింది, నీవు నా రాజ్యం కావాలనుకుంటున్నావా? కుందేలు నవ్వుతూ చెప్పింది, మహారాజా, నేను చిన్న కుందేలును, నా శక్తి మీకు తెలుసు కదా. నక్క అసూయతో అబద్ధం చెప్పింది. అడవి పందిని అడగండి, నిజం తెలుస్తుంది. ఓరి నాయనో, ఇది ఎటో దారి తీస్తాంది. సింహం అడవి పందిని పిలిచింది. ఈరోజు నా బతుకు అయిపోయింది. అడవి పంది భయంతో, నక్క నన్ను బెదిరించి ఈ అబద్ధం చెప్పించింది. కుందేలు ఎప్పుడూ మీ గొప్పతనం గురించే చెప్పుతూ ఉంటుంది మహారాజా అని నిజం చెప్పింది. సింహం నక్కను కోపంగా చూసింది. నక్క, నీ అబద్ధం బయటపడింది. ఈ అడవిలో నీకు చోటు లేదు. సింహం, కుందేలు స్నేహం మరింత బలపడింది. ఓ అడవి పాడే గీతం స్నేహం తోడై, వెలుగై చినుకై కలిసే జీవనం. ఓ అడవి పాడే గీతం స్నేహం తోడై. అడవి జంతువులు కుందేలు తెలివిని, సింహం న్యాయాన్ని మెచ్చుకున్నాయి. అబద్ధం ఎంత బలంగా కనిపించినా నిజాయితీ మరియు స్నేహం చివరికి గెలుస్తాయి.